ทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี โยมแม่ โยมพี่น้องตังหลายตี้ติดต๋ามฮับฟัง รายก๋านสารธรรมค่ำ ตางสถานีวิทยุเพื่อพระพุทธศาสนา คลื่นสีขาวเพื่อประชา วัดบรรพตสถิต ซึ่งออกอากาศจากวัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง ส่งไปยังสถานีวิทยุเครือข่ายในช่วงเวลานี้หลายๆ สถานี โดยเฉพาะเจียงใหม่ก็มีสถานี 104.50 เมกะเฮิรตซ์ 98.75 เมกะเฮิรตซ์นะ วัดห้วยตองสัก แล้วก็อีกหลายสถานี ต้องขอขอบคุณกับเจ้าของสถานี ผู้จัดการ เจ้าหน้าที่สถานีทุกคนทุกท่านตี้ได้ร่วมด้วยจ้วยกั๋นนะ ในก๋านจ้วยกระจายเสียงธรรมจากต้นทางคือวัดบรรพตสถิต ตี้อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ นั่งจัดก๋านอยู่ในขณะนี้ ส่งไปเถิงบ้านเถิงจอง อี่ป้ออี่แม่ตังหลายได้ฮับฟังพร้อมกั๋นเนาะ ปบปะกั๋นวันนี้วันเสาร์เนาะ วันเสาร์ตี้ 25 เดือนกรกฎาคม 2569 ศรัทธา 25 วันพูก 26 นะ 26 หล่อเตียน วันอาทิตย์ตี้ 26 หล่อเตียนตี้วิทยาลัยสงฆ์นครลำปางเนาะ และศรัทธาปบปะกั๋นก็จะไหว้พระสวดมนต์ เดี๋ยวก็จะได้สนทนาอุปสารธรรมต่อ กราบพระพร้อมกั๋นเนาะ กราบนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อะภิปูชยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชยามิ อิมินา สักการะนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะ รถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทธัง วรันตัง ศิระสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิระสา นะมามิ กราบสาม สังฆัง วรันตัง ศิระสา นะมามิ ศรัทธาญาติโยม ต้านสาธุชนคนดีตังหลายนะ ตี้ได้มีบุญนะ ได้เกิดมาพบพระพุทธศาสนา และได้มีโอกาสสนใจ๋ในก๋านฟังน้ำฟังธรรม และได้มีโอกาสฟังธรรมทุกวันทุกวัน หลายคนก็เป๋นรายก๋าน เป๋นแฟนรายก๋านประจ๋ำนะ ตางเฟซบุ๊กไลฟ์ก็มี ตางยูทูบก็มี ตางบางพ่องก็ โอ้ บ่เก่งเรื่องเฟซบุ๊ก เรื่องยูทูบ บ่จ๊ะอาจ๋ารย์ ก็ฟังตางวิทยุสะดวกกว่าเปิ้นหมดเนาะ หากบรรดา นะ บรรดาช่องทางอื่นๆ นั้นก็ยังยากกว่าวิทยุ วิทยุได้เปรียบ เสียงก็ดัง เอาไปฟังตี้ไหนก็ได้ กิ๋นข้าวตวยก็ฟังไปตวย เยียะก๋านฟังไปตวยได้นะ ขอบคุณคนตี้เป๋นก๋ำลังใจ๋ตางเฟซบุ๊กไลฟ์ก็ติดต๋ามกดไลก์มานะ กดไลก์กดแชร์ไปตวย บางทีเปื้อนฝูงของแม่ตังหลายโยมป้อก็ได้ฟังไปตวยเนาะ ศรัทธาวันก่อนลุกขลักนิดหน่อย เนื่องจากว่ามีปัญหาเรื่องส่งนะ ไฟมันตก ศรัทธา สาเหตุไฟ เป๋นสาเหตุตี้ไฟตก พอไฟตกเครื่องส่งก๋ำลังส่งบ่ปอ เลยมันส่งไปบ่ได้ เถิงว่าอาตมาก็ว่าจะได้วิทยุตี้ไหน มีเครื่องนึ่งวิทยุน้อยๆ ตี้อยู่สำนักงานตี้เปิดนอกดังอยู่เนี่ยเนาะ ก็เลยว่า อ๋อ มันเป๋นเพราะ มันเพราะอะหยังนะ นัดแจ้งหื้อทราบ เป๋นเพราะไฟตกนะ แต่คือเป๋นเพราะไฟตกเนาะ วันนี้มีหยังก้า เสียงชัดเจนดีอยู่ก้า โยมแม่สมใจ๋ ปีวันใหม่โทรมา แต่สงสัยจะโอนสตางค์มาหื้อก้าเนาะ โอนสตางค์มา 300 บาท มาฮอมหล่อเตียน ฮอมผ้าอาบน้ำฝน ฮอมก๋วยเตี๋ยว วันนั้นเปิ้นบอกนะ สาธุเนาะ ก็โทรมาต๋อนต้นชั่วโมงนี้บ่ได้ฮับ นอกจากว่าถ้าเสียงปัญหานะ เสียงบ่ดี เสียงวิทยุบ่ออก โทรมาบอกได้เนาะ ว่าถ้าโทรอู้เรื่องอื่น เอาไว้ต๋อนท้ายๆ ชั่วโมงเน่อ อี่แม่ตังหลาย วันก่อนนะ อู้กระท่อนกระแท่น อู้เรื่องขี้หลงขี้ลืมนี่ ศรัทธา ความลืมน่ะเป๋นธรรมชาติอย่างนึ่งของชีวิตของมนุษย์เฮา ทุกคนน่ะ ศรัทธา จะลืมนักลืมน้อย ก็แล้วแต่ใผมันแหมกำนะ แล้วแต่ใผตี้จะเป๋นขี้ลืมนักขี้ลืมน้อย แต่ว่าต้นสายปลายเหตุของความขี้ลืมนั้น มันจากก๋านเฮาจิตใจ๋เฮาบ่ได้จดจ่อ บ่มีสติในก๋านทำสิ่งต่างๆ ถ้ามีสตินี้นะ ความหลงลืมก็จะบ่มี แล้วบางทีเฮาทำอะหยังหลายอย่างพร้อมๆ กั๋น ทำอันนั้น ทำอันนี้ ทำอันนี้ ทำอันนั้น วุ่นวะวุ่นวายไปหมด ทำหื้อเฮาลืมได้นะ วิธีก๋านแก้ปัญหาเรื่องลืมนี้ ก็แล้วแต่ว่าแต่ละคนจะจัดก๋านอย่างกั๋นอย่างใดเนาะ แต่ว่าลืมนักตี้สุดนี่ จ๋ำเก่าบ่ได้นี่ มีนะศรัทธา ก็คืออัลไซเมอร์นะ อันนั้นลืมขนาดนัก จ๋ำตั๋วเก่าบ่ได้ จ๋ำคนในครอบครัวบ่ได้ จ๋ำสามีบ่ได้ จ๋ำภรรยาบ่ได้ จ๋ำลูกเต้า จ๋ำบ่ได้สักคนเลย อันนั้นเปิ้นเรียกว่าอาก๋านตางสมอง เรียกว่าอัลไซเมอร์นะศรัทธา ทุกคนมีโอกาสนะ มีโอกาสตี้จะเป๋นอัลไซเมอร์เหมือนกั๋นเนาะ นะ ระวังตั๋ว คนเปิ้นบอกว่าอายุเฒ่ามานี่ จะต้องฝึก ฝึกสติ ฝึกสมอง หื้อมีความตื่นอยู่เสมอนะ ลองดูอ่านอะหยังใหม่ๆ หัดกึ๊ดเลขพ่องอะหยังพ่องนะ จะไปป่อยหื้อสมองมันอยู่ในภาวะตี้บ่ได้กึ๊ดหยังนะศรัทธา กึ๊ดหยัง บ่ได้กึ๊ดหยัง คนเฒ่าคนแก่บางคน โดยเฉพาะจีนเนาะ เปิ้นแก้ไขปัญหาโดยก๋านเล่นไพ่นกกระจอกกาอะหยังกานี่ มันได้ออกก๋ำลัง มันได้หยัง มันได้กึ๊ดเนาะ มันได้กึ๊ดได้หยังตลอด เรียกว่าลับสมองตลอดนะ สมองคนเฮานี่สำคัญนะ สมองจะดีบ่ดี คมบ่คม จะเฉียบแหลมบ่เฉียบแหลมนี่ บ่ใจ้อยู่ตี้กรรมพันธุ์อย่างเดียวเนาะ คนตี้ขวนขวายศึกษาหาความฮู้ตลอด มีสิ่งใหม่ๆ มาตลอด ชอบเฮียนฮู้อะหยังใหม่ๆ เนี่ย อย่างบ่าเดี่ยวนี้ อาตมาหันตวยเปิ้นมีโรงเรียนผู้สูงอายุ โอ้ ผู้สูงอายุไปเฮียน ศรัทธา ไปเฮียนตี้โรงเรียนผู้สูงอายุนะ โรงเรียนผู้สูงอายุ คุณโยมลำไพ ลำไพนี่หอมมา เดี๋ยวจะอ่านท้ายๆ โรงเรียนผู้สูงอายุเปิ้นสอนหลายอย่าง ศรัทธา สอนงานฝีมือนะ งานฝีมือ งานจักสาน งานหัตถกรรมอย่างต่างๆ นี่ ก๋านประดิษฐ์ต่างๆ ก๋านตัดจ้อ ตัดตุง ตัดอะหยังนะ แม้กระทั่งก๋านทำสวย สวยอันตี้เปิ้นเอาใส่ขันตั้งกั๋นนี่ก็มีก๋านเฮียน ศรัทธา บางคนก็เฮียน มีก๋านสอนบางตี้เนาะ อย่างเทศบาลเขลางค์นครนี่ก็มีชมรม ชมรมสะล้อซอซึงอะ เปิ้นเล่นเครื่องดนตรีปื๊นเมืองนี่นะ ตี้ชมรมของแม่กาบแก้วเขา แม่กาบแก้ว ศรีอินทร์แก้วนี่ โอ้ นี่เก่งนะศรัทธา เล่นซึงก็จ่างนะ ร้องเพลงก็เก่ง อยู่ในชมรมเนี่ยก็มีกิจกรรมตลอด ทำหื้อเปิ้นบ่ง่อมบ่เหงาอะ ได้มีกิจกรรมกับกลุ่มนะ กับคนตี้อายุรุ่นราวคราวเดียวกั๋น แต่ละตี้แห่ง แต่ละบ้านละจอง ในพื้นที่เปิ้นก็ไปด้วยกั๋น มีโอกาสไปฮู้จักกั๋นนะ เออ บางคนไล่ไปไล่มา เป๋นญาติปี้น้องกั๋นนะ ก็หามาเจอกั๋นต๋อนอายุ 60 70 ก็มีนะ ไปตี้โรงเรียนผู้สูงอายุ นี่ก็เป๋นอีกช่องทางนึ่ง นอกจากเปิ้นจะสอนเรื่องหมู่นี้แล้ว ยังมีนิมนต์พระสงฆ์องค์สังฆเจ้าครูบาอาจ๋ารย์ ไปแสดงธรรมไปสอน โดยเฉพาะครูบาอาจ๋ารย์วิทยาลัยสงฆ์นครลำปางนี่ ต้านพระครูสิริธรรมบัณฑิต พระครูศรีปวรกิจนะ อาจ๋ารย์มหาบวรวิทย์ แล้วก็ต้านอาจ๋ารย์มหานพ ก็ไปทำหน้าตี้อบรมหื้อความฮู้กับผู้สูงอายุตี้เทศบาลนครลำปางเนาะ เทศบาลเขลางค์นครนี่ ก็หลายๆ เทศบาลนะ ศรัทธา บ่ใจ้มีเทศบาลเดียว ตี้แม้กระทั่ง อบจ. ก็มีก๋านอบรมต่างๆ หื้อกับผู้สูงอายุ เนาะ เตียงแม่เมาะ ต้านอาจ๋ารย์สาธิต ธีระปัญโญ ก็เปิดโฮงเฮียนผู้สูงอายุนะ เดือนนึ่งสองครั้งเนาะ เปิ้นเอาผู้สูงอายุไปเฮียนนะ ตี้สถาบันธรรมาภิวัฒน์ มีกิจกรรมต่างๆ หื้อผู้สูงอายุได้ทำตลอด และตี้สำคัญเลยก็คือก๋านปฏิบัติธรรมนะ เข้าไปวัดก็ต้องปฏิบัติธรรมนะ ทำกิจกรรมต่างๆ เป๋นนักเฮียนน่ะ ศรัทธาก็มีกฎมีระเบียบต่างๆ ก็ทำหื้อคนเฒ่าคนแก่ ตี้เปิ้นได้มีโอกาสไปทำกิจกรรมในโฮงเฮียนผู้สูงอายุ มันก็หายไปได้เหมือนกั๋นเนาะ กับมัน สุขภาพจิตดีขึ้น สุขภาพร่างกายได้ โน่นทำนี่ มันกระปรี้กระเปร่า สมองมันก็เลยเหมือนกับว่า มันเติบโตแหมใหม่นะ เซลล์สมองมันตื่นตั๋ว ก็เป๋นสิ่งตี้แก้ไขเรื่องของก๋านขี้ลืมกับผู้สูงอายุได้นะ ถ้าเฮาไปทำกิจกรรมอย่างนั้นนะ ก็จะต้องหากิจกรรมอะหยังต่างๆ ตี้มาทำ บวกคูณหารนี่ หื้อมันมีอยู่ตลอด ลองดู บางทีบางเตื้อ บางทีนี่เอาอะหยังมาเยียะมาทำนี่ มันก็จะเป๋นก๋านลับสมองอยู่อย่างนึ่ง สมองของคนเฮานี่ มันก็เหมือนมีดอะ ศรัทธาญาติโยม ถ้าปล่อยหื้อมันขึ้นสนิมอยู่หั้นสนิมนี่ จะเอามาฟันเตื้อนี่ ปัดเต้าฟันบ่เข้าอะ เพราะมันบ่ลับเนาะ สมองนี่จะต้องคอยลับบ่อยๆ กึ๊ดโน่นกึ๊ดนี่ ทำโน่นทำนี่นะ ศรัทธา แล้วก็อยากฝึกสมาธิ ฝึกสตินี่ก็สำคัญมาก แก้ปัญหาเรื่องก๋านหลงลืมได้เป๋นอย่างดี ทั้งเดินนะ มีเวลาก็เดิน เดินจงกรมพ่อง นั่งดูลมหายใจ๋ตั๋วเองพ่อง นั่งสมาธินี่บ่จ๋ำเป๋นต้องขดสวายหงายองค์ศีลนะ ต๋ามตี้เปิ้นสอนวิธี เท้าขวาทับเท้าซ้าย มือขวาทับมือซ้ายนะ นั่งตั๋วตรง ดำรงสติให้มั่น หายใจ๋เข้าลึกๆ หายใจ๋ออกยาวๆ นี่นะ เดินยกซ้ายย่างหนอ ขวาย่างหนอ เอ็นะ ศรัทธา บ่ต้องเถิงขนาดนั้นก็ได้ นั่งสมาธินี่ นั่งเก้าอี้ก็ได้นะ มีเก้าอี้อยู่ตี้บ้านเนี่ย บ่าเดี่ยวนี้คนนั่ง ส่วนใหญ่จะมานั่งขัดสมาธิ ตี้ต๋ามตี้เฮาหันในหนังสือ ก็หันต๋ามตี้เปิ้นปฏิบัติธรรมเนี่ย อาจจะบ่ได้ เพราะหัวเข่าแข้งขามันบ่เอื้ออำนวยแล้ว ถ้านั่งอย่างอันนี้ มันปิ้นไปปิ้นมาได้บ่เหมือน มันก็บ่ยาก ศรัทธา เฮานั่งมีเก้าอี้ตี้พอดี พอดีนั่งสบาย เอาเก้าอี้มานั่งเก้าอี้ของเฮานั่นแหละ นั่งเก้าอี้ แต่ว่านั่งหื้อมันตรงๆ นะ ตรงๆ ยืดอกหื้อตรงเหมือนกั๋น แล้วนั่งหื้อมันเต๋มก้น นั่งเก้าอี้หื้อมันนั่งสบายเนาะ แล้วก็เท้าของเฮาเนี่ย ฝ่าเท้าตึงสองข้างเนี่ย หื้อมันวางอยู่กับพื้น สม่ำเสมอกั๋นนะ บ่ใจ้ว่าวางกับเท้า หรือว่าวางส้นเท้า ยกปลายเท้าขึ้น อันนี้บ่ใจ้ ต้องวางหื้อมันเหมือนกับว่าเฮายืนน่ะ กับตี้เฮายืนสัมผัสพื้นอย่างนั้น ยืนนั่งอย่างนั้นนะ แล้วก็เอามือไว้นี่ต๋ามสบายนะ เอามือวางบนหัวเข่าก็ได้ วางใดท่าใดก็ได้ วางคว่ำก็ได้ วางหงายขึ้นก็ได้ ถ้าว่าสมาธิบำบัดนี่เปิ้นหงายขึ้นน่ะ แต่ว่าถ้าเฮาวางสบายของเฮาก็คือคว่ำมือลง ดูตั๋วเองตี้นั่งอยู่บนเก้าอี้นั้น ดูตั๋วเอง โอ้ ตั้งแต่หัว เถิงตั๋ว เถิงร่างก๋าย เถิงเท้าตี้ลงพื้น จากนั้นก็หายใจ๋เข้าลึกๆ ศรัทธา นะ หายใจ๋ออกยาวๆ นะ นั่งอย่างอั้น นั่งทำสมาธิ นั่งเก้าอี้เฮานั่นแหละ นะ ก็นั่งทำสมาธิได้แล้ว ทำงานต่างๆ นะ แม้กระทั่งล้างถ้วยล้าง ทำกิจกรรมกวาดบ้านถูบ้าน เปิ้นว่าขณะตี้กวาดบ้านนั้นหื้อ แล้วก็ล้างส ใจ๋หื้อมันสัมพันธ์กั๋น มือกวาดไป ใจ๋ก็อยู่ตวย ใจ๋ก็อยู่ตวยก๋านกวาดนั้น บ่ใจ้ว่ากวาดอยู่ ใจ๋ไปอยู่สวน ไปลกหญ้าสวน มันเลยทำหื้อกิจกรรมตี้ทำมีความสุขนะ ใจ๋มันไปอยู่สวน มันก็จะพ่างหญ้าลวก แล้วก็พ่างไปลกสวนปู้นน่ะ พอไปหญ้าสวนก็ไปกึ๊ดเรื่องต่อไปแหม เออ ผ้าก็ซักกำแต่ เอาไปซักผ้าแหม เนี่ย จิตบ่นิ่ง เนี่ยยังอยู่นะ ถ้าเฮาว่าก๋านทำ ถ้าเฮาเอาหลักก๋านของพุทธทาสภิกขุอาจ๋ารย์เปิ้นก็บอกว่า ก๋านทำงานคือปฏิบัติธรรม ฉะนั้นขณะตี้เฮาทำ เฮากวาดบ้านถูอย่างต่างๆ ถ้าสติเฮาอยู่กับกิจกรรมนั้น ก็กับก๋านปฏิบัติธรรม คือก๋านปฏิบัติธรรมดีๆ นี่ สติมันอยู่กับก๋านถูนั้นนะ สติกับก๋านนั้น สติอยู่กับก๋านลกหญ้าถอนหญ้า กับก๋านซักผ้า ก๋านฝึกสติอยู่กับอิริยาบถทุกอิริยาบถตี้เฮาทำในระหว่างวันนะ แบบนี้นี่ได้เปรียบนะ ได้เปรียบอื่นตี้ทำงานโดยมีสมาธิ ถ้าเฮามีสมาธิอย่างนี้ ศรัทธา เวลาทำงานใจ๋จดจ่อนี้ กิจกรรมตี้เฮาทำนี้จะบ่ค่อยผิดพลาดนะ มันจะทำด้วยก๋านมีสติ และมันจะบ่หลงลืมง่าย ก่อนบ่อั้นนี้ โอ้ จะขี้ลืมจ๋นแก้ปัญหาบ่ได้ คนขี้ลืมส่วนใหญ่นี่เป๋นคนใจ๋ฮ้อนใจ๋ลอยเนาะ ศรัทธา ว่าแล้วก็ได้ตั๋ว บางสวดมนต์ก็ลืม เพราะว่าใจ๋ลอย เออ ใจ๋ลอยน่ะ จะอู้ จะเอาหยัง จะเอามาอู้ก็นี่ กึ๊ดไปตังหน้าปู้น ตั๋วเองก็สวดมนต์อยู่ โยมโทรมา อาจ๋ารย์ วันนี้ลืมไปสองท่อนเน่อ ท่อนใดอีแม่ เออ ท่อนนั้นก็ว่าสักกำ ท่อนนั้นก็ว่าสักกำ เออ อีแม่ว่าแตนเน่อ นะ อันนี้ก็อยู่ตี้สติเหมือนกั๋น ศรัทธา นะ หลงลืมต่างๆ เนาะ แต่ว่าก็เล่านิทานตลกนะ ว่าหมอนั้นลืม เออ มีหั้นคนตี้อาตมาได้เล่าหื้อคนเฒ่าคนแก่วันก่อนฟัง คนขี้ลืมอะ มันขี้ลืมอย่างใดแต๊ว่า ศรัทธาญาติโยม ไปเกาะต๋อง ไปเกาะต๋อง เออ ข้ามโต่งจะไปเกาะต๋อง แบกเคียวไปตวยเนาะ ไม้เส้ามัดเคียวติด จะไปเกาะต๋อง ศรัทธา สะปายซ้าก๋วยเหีย เอามีดใส่ตี้ซ้าก๋วย เผี้ยวหญ้าไปตวย ปรากฏว่าเผี้ยวหญ้ากระต่ายมันอยู่ข้างตาง กระโดดบลุดตุ๊ดปั๊ดไปโต้ เอามีดขว้างบ่ตัน ก็เลยเอาเคียว เอาด้าม เอาไม้เส้าน่ะปุ้งใส่ ปัดโต้ ศรัทธาเหย ไม้เส้ามันมีเคียวอยู่ตังหลังเนาะ ลืมกึ๊ดไป ปุ้งเส้ากำกระต่ายโจ้เข้าเหล่าไปเหีย บ่ตันว่ะ น่ะ อ่ะ เดินไปสักหน่อยนี่ ไปเถิงงานน้ำเหมียง จะเอาน้ำล้างมือล้างหน้าสักหน่อย เออ น้ำมันใส โลวักน้ำขึ้นมา โอ้ เซาะหาหัวพระ หัวไปไหนวะ ปิ๊กกลับไปเซาะหาหัว เป๋นว่าตกตี้ขว้างกระต่ายตะกี้นั่นวะ โอ้ น่ะ นี่ศรัทธาญาติโยมเนี่ย ขี้ลืมเนี่ยอันตรายนะ พกอาวุธกาอย่างกานี่ ขี้ลืมกับขี้กั๋วนี่ปอกั๋นนะ คนขี้กั๋วนี่ระวังเนาะ มีโยมป้าเนาะ โยมป้าคนนึ่ง เปิ้นเป๋นนั่น ปี้ใป๊ของแม่ อี่แม่ ฮ้องว่าอย่างใด แม่ป้านั่นกะเนาะ เป๋นปี้ใป๊ของแม่ย่าคำนี่นะ สมัยก่อนเนี่ยเปิ้นมาจ้วยอันเกี่ยวข้าวกั๋นเนาะ มาเอามือ เป๋นญาติปี้น้องกั๋น เป๋นเมียป้อหลวง ป้อหลวงเอี้ยง จื้อยายขาว ยายขาวนี่ขี้ตกใจ๋ ขี้กั๋วอัน ขี้กั๋วแมงบ้ง ขี้กั๋วปิงนี่นะ ศรัทธา เออ อัน แล้วก็ไปเกี่ยวข้าวกะ แล้วก็โต่งอาตมานี่มันมีปิงอะ เออ ปิงเกาะแก แกเอาเคียวเกี่ยวอะ ปัดตะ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  แผล มันเป๋นแผล มันบาดเนาะ ต้องได้อุ้ม ได้ปากั๋นหามจากโต้งมาบ้านน่ะ ปะโต๊ะ ศรัทธา ซ้ำแผลสมัยก่อนมันมีตี้หยิบ หันแล้วน่ากลัวขนาด เลือดมันตึงตกเป๋น อย่างเปิ้นเอาน้ำคุถอก เอาหยังก็ บอกไม้น่ะ บอกไม้เปิ้นฮ้องว่า เปิ้นฮ้องว่าหยังก่อน่ะ นี่ก็ลืมแล้วนี่ น้ำบอกเนาะ น้ำบอก บอกไม้ เวลาเปิ้นอันไปแพะไปป่า เปิ้นสะปายน้ำคอก น้ำคอก เต้าเลือดมันตึงหยดอย่างอัน อันนั้นก็คนขี้กั๋ว ขี้กั๋วแล้วก็กั๋วแมงแล้วก็มีสติอ่ะ เอาแมงอันปิงเกาะ เอาเขี้ยวเกี่ยวปิง มันก็เข้าจิ้นตั๋วเก่าไปก่ะเนาะ น่ากลัว ขี้ลืม คนขี้ลืมนี่ต้อง เนี่ย หยังก็ต้องระมัดระวัง ถ้าเฮาฮู้ตั๋วว่าขี้ลืมนะ ต้องแก้ไข ถ้าบ่แก้ไขมันจะลึกลงไป นักลงไปติ๊กๆ อะ ศรัทธา คนเฒ่าบางคนกิ๋นข้าวแล้ว กิ๋นข้าวแล้ว ละสักจ๋ำหล่ำนี่มีคนมาเอะ อียะ แม่กิ๋นข้าวแล้วกา โอ้ บ่ได้กิ๋นหยังกำจ๋า อี่น้องเอ้ย ข้าวตึ้ม มัวจะเยียะก๋านติ๊กๆ นะ มันตึ้ม มันตั้งข้าวหื้อแม่ตั้มเดียวอะ เยียะกิ๋นหื้อแม่ตั้มเดียว ก็กิ๋นแล้วตะกี้นี่ ลูกหลานเก็บอันขันโตกเข้าไปใส่ในอันตู้กับข้าวเรียบร้อยแล้วน่ะ หาว่าบ่ได้กิ๋นว่ะ ศรัทธา อันนี้ก็ลืม ลักษณะลืมเหมือนกั๋นนะเนาะ ศรัทธา อันนี้ก็ ถ้าลูกหลานบ่เข้าใจ๋ก็จะผิดกั๋นนะนะ โธ่ สังโฆ อีกอะนะ ถ้าลูกหลานเข้าใจ๋ก็อยากเกี่ยวใส่คนตี้ถามเนี่ย เรียบร้อยแล้ว มีอาตมาเจอเยอะนะ คนเฒ่าข้างบ้านนี่ก็หลายคน สมัยก่อน สมัยเป๋นฆราวาส กิ๋นแล้วก็ว่าบ่ได้กิ๋นน่ะ บ่ได้กิ๋นกำเตื้อน่ะ บ่ได้กิ๋นกำเตื้อ ความจริงกิ๋นแล้วนะ นี่ก็เป๋นลักษณะของก๋าน อันนี้เรียกว่าโรคตางสมองเนาะ ศรัทธา ถ้าเป๋นระดับคนเฒ่าคนแก่ระดับนั้นก็คือหลงละ บ่ใจ้ลืมนะ อันนี้หลงละ เปิ้นหลงไปละ กิ๋นแล้วว่าบ่ได้กิ๋นนี่นะ ปะใผมาบ้านก็ถาม มึงจื้อหยังก่อ เองเตื้อถามลูกตั๋วเก่า มึงมาหาใผ ก็มาหาไอ้แม่นี่กะ แม่ใผ คนใด ฮะ ก็ตั๋วนะกะแม่เปิ้น ฮะ อี้นะ แล้วมึงเป๋นใผแหมล่ะ บอกจื้อไปก็ บอกจื้อไปกะ อี่แม่มีลูกจื้อนี่กะ อันคือสมองไปแล้ว อันนี้บ่ใจ้ลักษณะลืม ลืมอันก๋านลืม ลืมนี่ศรัทธาญาติโยม มันทำหื้อเฮาได้สูญเสียอะหยังไปนักต่อนักแล้วนะ บางคนนี่ลืมป่อยลูกเล่นนะ ป่อยลูกอยู่หั้น ป้อแม่เล่น เล่นโทรศัพท์ ยังบ่ได้ผ่อลูก เอ้า ลูกไปสตาร์ทรถ เอารถไปจนไปหยังนะ ลูกหล่นออกจากบ้านไปโดนรถจน รถหยัง รถเฉี่ยว รถชนเนี่ย มีเรื่อง มีเรื่องหื้อหันละอ่อนไปเปียงนั้นเปียงนี้ ล้มลงมาใส่ตั๋วนะ เพราะป้อแม่ลืมผ่อลูกนะ นี่คือความประมาทเนาะ ความประมาทตี้มันทำหื้อเกิดความเสียหายขึ้น เนี่ย ตี้สำคัญคือเฮาจะต้องมีสตินะ ก๋านลืมเป๋นเรื่องธรรมดา นักวิทยาศาสตร์เปิ้นว่า ชีวิตของคนเฮานี่มัน ชีวิตของมนุษย์นะ มันมีสิ่งตี้ มีกลไกตี้จ้วยหื้อเฮามีชีวิตอยู่ อยู่ได้แบบ เถิงมีความตุ๊กข์ก็อยู่ได้อี้นะ ศรัทธา มีความตุ๊กข์พ่อง มีความสุขพ่อง มันก็อยู่ได้ มีความผิดหวัง มีความสมหวังนะ ชีวิตก็มีเนี่ย โลกธรรมแปดเนี่ย ผิดหวัง สมหวัง ได้ลาภ เสื่อมลาภ ได้ยศ เสื่อมยศนะ ได้สรรเสริญ แล้วก็มีนินทา ก็มีทุกข์ นี่คือโลกธรรมตังหลาย ความตุ๊กข์ตี้เข้ามาหาเฮาบางเตื้อบางทีนี่ โอ้ ศรัทธา เหมือนกับบ่มีตางออกอะ จะออกอย่างใด จะเยียะอย่างใด จะแก้ไขอย่างใด บางคนกึ๊ดหาตางออกบ่เจอ แต่สุดท้ายศรัทธาญาติโยม เมื่อเฮา เวลาผ่านไปอะ เวลาผ่านไป ผ่านไป ผ่านไป มันก็ลืมเรื่องนั้นไปเหียก็มีนะ ศรัทธาเนาะ เนี่ยเปิ้นบอกว่ากลไกของสมองมนุษย์นี้มันก็ดีอยู่อย่าง คือมันบ่จ๋ำอะหยังหมด เหตุก๋ารณ์ต่างๆ บ่ว่าดีว่าชั่วนะ ความสุขก็บ่ยั่งยืน ความทุกข์ก็บ่ยั่งยืน บ่มีหยังยั่งยืนอยู่เมินนาน เฮาเจ็บปวด เจ็บปวดร่างก๋ายเนี่ย ศรัทธา เจ็บร่างก๋ายก็ดี เจ็บเรื่องของจิตใจ๋ก็ดี เพราะระยะเวลามันจะจ้วย ร่างก๋ายบาดเจ็บเรื่องนู้นเรื่องนั้นเรื่องนี้เนี่ย ศรัทธา อาตมาเนี่ยใจ๊สมาธิบำบัดตั๋วเก่าต๋อนตี้โดนเศษ โดนอัน เรียกว่าโดนปั๊มนะ ปั๊มไดโว่เนี่ย ปั๊มใหญ่ๆ นั่นนะ ปั๊มตั๋วใหญ่ ศรัทธา ถ้าปล่อยหื้อมันปุ้ง ดูดน้ำปุ้งขึ้นไปนี่เป๋น 15 เมตรปู้นนะ มันปุ้งขึ้น เปิ้นใจ๊ดูดเปอะ ดูดโคลน ดูดของเสียออกจากถังบำบัด ถังบำบัดตี้โรงกลั่นเหล็ก อาตมาไปทำงานอยู่ แล้วก็มันมีของเข้าไปติดตังใน ต้องคอยไปขยับเขย่าเนาะ อาตมาก็ วันนั้นก็เข้ากะเข้าเวรก็ก๋างคืน ศรัทธา อยู่คนเดียว ขยับขยับเสียมันหลุด ศรัทธา ปุ้งเข้าต๋าเต็มนั่นน่ะ โอ้ แต่มันตึงน้ำกรดน้ำกลั่นมันฮ้อน แล้วก็ของสกปรกตังนั้นน่ะ มันปุ้งเข้าต๋า ศรัทธา แล้วก็เศษหิน เศษอะหยังตี้มันมีคมนี่มันปักต๋านี่ บ่ฮู้สักเต้าใดอะเนาะ มันปักตี้ต๋านั่นนะ โอ้ย มันเจ็บ มันทรมาน แล้วก็ต๋านี่มันเป๋นอะหยังตี้บ่ฮู้จะบอกอย่างใด ศรัทธา ถ้าเป๋นหยังกับต๋านี่ แค่ขี้เงี่ยเข้าต๋าน้อยนี่ เฮาเจ็บทรมานเนาะ อันนี้มันตึงบ่จ่างบอกว่าจะทรมานอย่างใด พอโดนปั๊บนี่ สิ่งตี้คิดต๋อนนั้นก็คือว่า อะหยังก็ต๋ามเต๊อะ ความเจ็บความปวดเมื่อมันเป๋นแล้วนะ มันต้องหาย คิดว่ามันต้องหาย เจ็บ โอ้ น้ำต๋าตึงย้อยซั่วๆ เนาะ ศรัทธา เจ็บขนาดอะ เจ็บ มันก็ไปหาหมอ ไปหาหมอ อู้ หมอไป เปิ้นฉีดยาชาเรียบร้อย เปิ้นก็เอาเศษอะหยังตี้มันอยู่ในต๋านั้นออกเนาะ ใจ๊เวลาเป๋นชั่วโมง เมื่อก่าหมอทำเสร็จเรียบร้อย เปิ้นก็ฉีดยาเยียะหยังหื้อเนาะ ฉีดยา เอายามาหื้อกิ๋น กลับมาเถิงตี้พักนี่ ศรัทธาเอ้ย นอนนี่นะ มันคือถ้าขยับเปลือกต๋าปุ๊บ มันก็ปวดอะ เจ็บปวดอะ แต่ว่าร่างก๋ายเนาะ เวลามันเจ็บมันจะกวนขยับอยู่ติ๊กๆ อะ มันตึงบ่อยู่นิ่ง จะขยับ ลืมต๋าอยู่ติ๊กๆ ขยับติ๊กๆ ขยับก็ปวด ขยับก็ปวด น้ำต๋าก็ไหล มันปวดนะ ถ้าอู้เถิงต๋อนนั้นนี่ตึงมันโคตรจะทรมาน แต่ใจ๋กึ๊ดว่า วันพูกวันฮือวันนึ่ง 5 วันไป 6 วันไป มันจะต้องดีขึ้น นึกอย่างเงี้ยทุกวันทุกวันตี้มันเจ็บน้ำต๋าไหลเนี่ย เจ็บ นึกเถิงว่ามันต้องหาย วันเวลาผ่านไปมันต้องหาย เออ มันก็เป๋นอย่างนั้นแต๊ ศรัทธา ผ่านไป 5 วันก็ดีหน้อย ผ่านไปเถิง 7 วันก็ดีขึ้นมาแหม 15 วัน ก็ใก้จะปกติ พอสัก 1 เดือนนี่หายปกติแล้ว นี่ ถ้าเฮาคิดอย่างอี้ได้นี่ เออ มันก็ปลอบประโลมจิตใจ๋ตั๋วเก่าได้นะ ทุกอย่างตี้มันเป๋น มันก็ต้องหาย ความตุ๊กข์ก็เหมือนกั๋น ศรัทธา บ่ว่าตุ๊กข์ก๋ายหรือตุ๊กข์ใจ๋นะ มันบ่อยู่กับเฮาเมินนะ เพราะสิ่งตังหลายตังมวลนี้มันอยู่ได้บ่เมิน เป๋นอนิจจังนะ เป๋นอนิจจัง เป๋นทุกขัง อนัตตา ต๋ามกฎของธรรมชาติ ความหลงความลืมต่างๆ นี่เปิ้นบอกว่ากลไกตางสมองของคนเฮานี้ ทำหื้อมนุษย์นี้นะ สามารถอยู่ได้แม้กระทั่งมีความทุกข์ ทุกข์สะปะสะเปดอะ ศรัทธา ทุกข์ตี้เฮาได้สูญเสียคนอันเป๋นตี้ฮักก็ดี ทุกข์เพราะร่างก๋ายก็ดี โรคภัยไข้เจ็บต่างๆ ก็ดี เฮาก็อยู่กับมันได้ เพราะเฮาได้คิดว่า เออ วันนึ่งเนาะ วันนึ่งมันก็จะดีขึ้น ทุกอย่างมันก็จะต้องดีขึ้น แต่ในต๋ามหลักก๋านของพุทธศาสนา พระพุทธองค์ทรงสอนว่า มีความทุกข์อย่าได้หนีนะ บ่ต้องหนี ต้องเผชิญหน้ากับมัน แล้วหื้อฮู้ว่ามันเกิดมาจากอะหยัง ทำไมเฮาถึงได้ทุกข์ ทำไมความทุกข์มันถึงเกิดขึ้น มื่อมันเกิดขึ้นมันต้องมีสาเหตุนะ สาเหตุของความตุ๊กข์นั้น ถ้าเฮาฮู้สาเหตุก็ไปแก้ไขตี้สาเหตุ แก้ไขมันตันแล้ว มันเกิดไปแล้ว ก็ถ้ามันเกิดครั้งใหม่ มีสติเข้าไว้ แก้ไขหื้อตันนะ แก้ไขหื้อตัน นี่ศรัทธา พระพุทธองค์ทรงสอนบ่หื้อหนีความทุกข์ แต่อย่างใดก็ต๋ามศรัทธา เฮาจะหนีหรือบ่หนีก็แล้วแต่ ความทุกข์นั้นมันบ่อยู่เมิน เดี๋ยวมันก็หนีไปเอง เฮาจะไปหนีนะ หนีด้วยก๋าน หนีความทุกข์นี่ บางคนเนี่ยอย่างใดศรัทธา ไปเซาะเหล้าเซาะยามากิ๋น จะลืมความทุกข์ แล้วมันลืมได้ตี้ไหน ยิ่งกิ๋นเหล้าเข้าไป ยิ่งร้องห่มร้องไห้ฟูมฟาย ยิ่งตุ๊กข์เข้าไปแหม ดีบ่ดีไปทำสิ่งตี้ผิดกฎหมายเข้าไปแหม ยิ่งตุ๊กข์หนักเข้าไป แล้วก็บ่ดีหนีแบบคนบางคนเนี่ย โอ้ ตุ๊กข์นะ ตุ๊กข์เศรษฐกิจครอบครัว ตุ๊กข์ผิดหวัง ตุ๊กข์โน่นตุ๊กข์นี่ เออ ทำร้ายตั๋วเอง อันนี้ก็บ่ถูกเนาะ เป๋นสิ่งตี้ผิด เป๋นสิ่งตี้บ่ถูกต้อง คนเฮาลืมอะหยังก็ลืมได้ สุดท้ายอย่าไปลืมป้อลืมแม่เน่อ เนาะ ป้อแม่มีอยู่ จะไปลืมเปิ้น กึ๊ดเถิงป้อเถิงแม่ ไปแวะมาแวะกิ๋นข้าวกิ๋นป๋าตวย ไปแอ่วหาโทรศัพท์หานะ อู้จ๋าป้อกับแม่ คนตี้บ่ลืมป้อบ่ลืมแม่นั้น เถิงจะลืมอย่างอื่นก็บ่เป๋นหยัง ถ้าอย่าลืมป้อลืมแม่ เพราะถ้าลืมป้อลืมแม่ก็เป๋นคนตี้แย่ตี้สุดนะ ตี้เกิดมาเป๋นมนุษย์ตี้บ่กตัญญู ก็ถือว่าบ่ได้อานิสงส์ของความเป๋นมนุษย์เลย ถ้าบ่กตัญญูเสียแล้ว เอาละ ได้อู้จ๋ากั๋นสัพเพเหระในเรื่องของคนขี้หลงขี้ลืมซ้ำ แต่ว่าอู้น้อยเดียวเนาะ มันจบซะกั๋น วันนี้ก็มาว่ากั๋นใหม่ วันนี้มีคนเปิ้นฮอมมาไปบิณฑบาตเน่อ โยมมายุรา อภิวาทนสิริ อุทิศไปส่วนบุญกุศลหื้อป้อหื้อแม่เปิ้นถวายตานข้าวนี่ แม่จันเป็ง ปันวิชัย หื้อไปเอาขยะฮอมบุญ โยมเบิ่มไปเอาปัจจัยมาหื้อตวยทำบุญ แผ่นเตียน 100 ผ้าอาบน้ำฝน 100 บาท ค่าไฟฟ้าวัดบรรพต 100 บาท ถวายส่วนตั๋ว 200 บาทนะ บ่ได้แกะ เปิ้นเขียนหน้าซองนะ แม่จินดา สายสุภา ร่วมบุญวิทยาลัยสงฆ์นครลำปาง แผ่นเตียนน่ะเนาะ 140 บาท ลูกจะเอาไปหื้อตางวิทยาลัย นางละไม วงศ์ปันติ เอ้า อันนี้ญาติลุงเอนี่ ถวายไปวิทยาลัยสงฆ์ 100 บาทนะ อันดี เครือเกี้ยง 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 และครอบครัว ร่วมบุญหล่อเตียน 100 บาท แล้วก็ วิชัย วงศ์ใจคำ จันทร์เพ็ญ วงศ์ใจคำ ด็อกเตอร์วิจิตรา วงศ์ใจคำ นางสาวอารยา วงศ์ใจ ร่วมบุญมา 100 บาท แล้วก็ก๋วยเตี๋ยว จันทร์เพ็ญ วงศ์ใจคำ ร่วมบุญก๋วยเตี๋ยวโรงทาน อัน แล้วก็ร่วมบุญผ้าอาบฝนแหมนะ จันทร์เพ็ญ วงศ์ใจคำ แม่วันดี เครือคำหล่อ ร่วมบุญซื้อตี้ดิน 100 บาท ตี้ถวายมาวันนี้ แม่ย่าเล็ก ปาวลี อินสุวรรณนะ อันนี้ฮอมอย่างก็ถวายเป๋นส่วนตั๋วมา อ่ะ สาธุเน่อ แม่ย่าเล็ก ปาวลี สมจิตว่ามีในไลน์ก็มีตุ๊ปี้นะ อ่ะ ในไลน์มี ในไลน์ใผโทรมา ใผเปิ้นโอนมาตางไลน์ แต่เจ๊านี้ไปบิณฑบาตบ้านน้ำโจ้เนาะ ก็มีโยม แม่คำ วงศ์สายนะ แม่คำ วงศ์สาย แม่คำ วงศ์สาย ร่วมบุญก๋วยเตี๋ยว 100 ผ้าแหม 100 นะ ส่วนตั๋วแหม 100 สาธุเน่อ แล้วก็แม่คำเหมือนกั๋น คำอิน ร่วมบุญเตียน 100 ก๋วยเตี๋ยวแหมเนาะ ผ้า แล้วก็ส่วนตั๋วเนาะ ก๋วยเตี๋ยว 100 ผ้าแหม 100 ส่วนตั๋วแหม 200 แม่คำ อุ่นผูกนะ บ้านก๋าง บ้านกล้วยก๋าง อันนี้โยมน้องสมจิต ทำบุญเตียนพรรษาบ้านพ่อนวันนา ยุคติชาตินะ เอกการ อินทรคันชิต จิตรลัดดา อินทรคันชิต เด็กหญิงจิตรการ อินทรคันชิต 100 บาท แล้วก็ณัฐเขต สัจจมโน นางมัทวัน อินทรคันชิต เด็กหญิงธาดา สัจจมโน 100 บาท ฝากตี้โยมน้องสมจิต และนี่ประกาศอ่านหื้อเปิ้น เอฟซี บ้านพ่อน แม่ลัดดา แก้วบุญเรือง 40 แม่จันทา สายเปี้ย 50 แม่สุข บ้านพ่อน 20 บาท แม่สมพร เสริมสุข 20 บาท ร่วมบุญไปวิทยาสงฆ์วันพูก แล้วก็ป้อคำ แม่ยุพิน สิริชัย บ้านพ่อน พร้อมลูกหลานนะ ร่วมบุญมา เอา สาธุ อนุโมทนาบุญเน่อ ตี้อ่านไปวันก่อนก็บ่อันอ่านลืมมาเน่อ ศรัทธา อ่านไปแล้วก็บ่อ่านลืมละเนาะ พรุ่งนี้ก็จะเอาไปอำเภอกับตางวิทยาลัยสงฆ์นครลำปางต่อไป ช่วยบอกบัญชีมาหน่อยค่ะ ป้ายาจะโอนปัจจัยมาให้ โอนได้ยัง เออ 536309549 1 กรุงไทย อันนี้ขอบ่อยจังเลย เปิ้นอันหยังก็เปิ้นลืม เปิ้นลืม แม่สมใจปีบ้านใหม่ แม่สมใจ แต่ถูกต้องตะกี้ สมใจโลเนี่ย เปิ้นโอนมา เอาละ ศรัทธา 0808441731 0808844173 โทรมาได้แล้ว มาได้เลย 0808844173 เจริญปอน แม่บัวลอย สายเขียว เจ้า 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 เจ้าแม่ เจ้า อัน ตี้แม่ก็มีอยากจะทำ ทำมานี่หลายคนนะเจ้า เออ อ่านกั๋นเลยแล้วแม่ อ่านเลย เจ้า ไม่ได้ เจ้า แม่ นางศรีรัญญา นางนินประยูร เจ้า ความขอบ เจ้าแม่ จากนครสวรรค์นะเจ้านี่ เจ้า 200 บาทเจ้า จ้ะ เจ้า แล้วก็แม่ ป้ออ้ายแม่แสงเวียง กันนิสา บ้านนางแลเจ้า เจ้า 100 บาทเจ้า แล้วก็แม่นิรัตน์ นิรัตน์ อินทยศ เจ้า พร้อมกับผัว วันนั้นหักมานี่ไปแล้ว อันนี้ส่งมาให้ 200 บาทเจ้า เจ้า เจ้า แล้วก็แม่ป้อมุน แม่สม โยบินจะ บินจา พร้อมลูก เจ้า บ้านทง หน้าบ้านทงทะละ เจ้า 100 บาทเจ้า ตี้นี่ ตี้คนเจ้า อ้าว ตี้ทอง สาธุ ปะกั๋นปู๊นเน่อ เจ้า เจ้า แม่อะ หมู่ตี้ไปนี่ก็ห้องไผห้องมันเนาะ เจ้า เจ้า แม่ ห้องไผห้องมันไปเนาะ เจ้า สาธุค่ะ สาธุค่ะ แม่สมใจปีบ้านใหม่ว่าจังใด ถูกต้องไหม เจ้า เจ้า เตียน 100 แม่คนฟังกันนะเจ้า หันแล้ว เออ หันแล้วเจ้า เออ เตียน 100 แล้วก็น้ำฝน 100 ขายก๋วยเตี๋ยว 100 โอเค ถูกต้อง เจ้า สาธุเจ้า แม่ป้อหอม เจ้า เจริญปอน แม่บัวเขต ทะปาโล เจ้า ไหว้สาเจ้าท่าน เปิ้นฝากพระท่าน เปิ้นท่านร่วมทำบุญแม่สุบิน บ้านจูด หมู่ 10 พร้อมลูก หล่อเตียน 100 ผ้าอาบ 100 แล้วก็พันตรีธงชัย นางพิตาพร หล่อเตียน 100 แล้วหมู่นั้นลูกจะเอาไปเด้อ เจ้า เออ แล้วสะพานบุญใหม่ก็ไปโดย ดีแล้ว ดีแล้ว ไปต่อ ไปต่อ เจ้า ดีแล้วเน่อ ขอบคุณเจ้าแม่ เอ้า หนึ่งรถตู้ แม่บัวขี้ เจริญปอน 1744 เจ้านะ เจ้า เจ้าแม่ มาหา เป๋นเด้อ ทุกคนเลยเจ้า ฟังอยู่เจ้า อ๋อ ฟังอยู่ มันเงียบลง ผู้น้อยทุกข์นะ เจ้า เจ้า ก็เลยบุญเนาะ เอา ขอบุญเจ้า ขอบุญกุศลด้วยเจ้า สาธุเจ้า เจ้า ได้เลย เจ้า ครับ เจ้า สาธุครับ บุญฮักษา เจ้าแม่ บุญฮักษา บุญฮักษา ตะกี้แวบๆ ไปฮะ วัน ข้างใน เจ้าแม่ เออ ว่ามันหนุนยังเลย เฮ็ดสัญญาฝากก๋วยเตี๋ยว 100 เอา เจ้า ค่าฟ้าค่าไฟ เจ้า ก๋วยเตี๋ยว 50 ค่าน้ำ 50 เจ้า 100 เจ้า กูก็ไปให้ลูกเนอะ สาธุเจ้าแม่ เจริญปอนแม่เพ็ญ ตามเจ้าอาจ๋ารย์ ตามเจ้า ตามจดกั๋น เสียอ้อมปัจจัยของพวกเรา ได้ก่ะ อันนี้ อาเจียนนะเจ้า เจ้า แล้วก็ถามน้ำฝน เจ้า แล้วก็ก๋วยเตี๋ยว เจ้า อย่างละ 100 เจ้า เจ้า 300 จ้า แม่เพ็ญ แม่เพ็ญ เจ้า ได้ เจ้า มาจะส่งก็ตั้งตรงกั๋น เออ ได้ ไปตรงตึงวันกะ อ๋อ เจ้า เพราะว่าอัน ลงเขาไปอีสานไป อ๋อ สมองนั้นก่อนมาเจ้าอาจ๋ารย์ อ๋อ จ้า จ้าแม่ เจ้า สาธุนะ บุญฮักษาเจ้า บุญฮักษา อยู่ดีมีสุข แม่เพ็ญอยู่ละปูนปู้นนะ อ่ะ หมดแล้วกะ ศรัทธา อ้าว 0808844173 เนอะ วันตี้ 14 ก็จะไปแอ่วอีสาน ศรัทธาญาติโยมไปแอ่วได้เรื่องอย่างใดจะเอามาบอกเนอะ ฟังอยู่บ่มีปัญหา ชัดเจนดี สวดมนต์ก็ดังดี บางแห่งบางตี้ก็เป๋นได้อยู่เด้อ ถวายความเคารพหลวงป้อใหญ่ หลวงป้อพระครูอุดมสิริทัศน์นะ ตั๊กมาตังหลาย หันด้วยค่ะ โอเค อ้าว ศรัทธาญาติโยมหมดแล้วล่ะ มีใผโทรแล้วกะ ผ้าอาบน้ำฝน 99 เนาะ แผ่นเตียนก็ 49 บาทนะ พรุ่งนี้ก็ไปปะกั๋นปู้นเนอะ สำหรับคนตี้ฮอมมา อาตมาภาพก็จะเอาไปปักต้นร่วมเปิ้น ปักต้นไปเลยนะ สำหรับเอฟซีอาจ๋ารย์สมชาติ ปักต้นไปฮอมเปิ้นกู้ปี๋เนาะ กู้ปี๋จะไปปักต้นอันก้าน้ำก้าไฟ แต่ปี๋นี้ของวิทยาลัยสงฆ์เนาะ แต่ปี๋นี้บ่ทำละ เพราะว่าสถานีวิทยุบ่ได้อยู่ตี้อัน มจร แล้วเนาะ ก็ถือว่าถ้าไปปักก็น่าเกลียดเลย บ่ปักละ ไปจะฮอมก้าน้ำก้าไฟก็ได้เนอะ เจริญปอน โยมแม่ สตางค์นี่ฮอมหยังก็ เจ้า แม่ขอผ้าน้ำฝนให้แม่สองผืนนะเจ้า อ๋อ ขอก็แม่จะไปหยัง แม่ไปทำบุญนะ ลูกท่านสมชาติทำบุญให้แม่เด้อ นึกว่าขอจะไปอาบน้ำ เอาไปเยี่ยมเนี่ย เจ้า เจ้า เอแม่ ขอบคุณ ขอบคุณ เจ้า สองผืนเจ้า สาธุค่ะ ถ้าเบิ่มเข้ามาแม่จะฝากเบิ่มไปหื้อนะเจ้า เจ้า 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 ขอบคุณ ขอบคุณเจ้า เออ เอ้า แม่อำพร ปันทรส ตุ๊ดตุ๊ด หายแซบไปเลยนี่ แม่อำพร ปันทรส บ้านสันบุญเรือง ไปอยู่ก้า แม่อำพรนี่ อยู่บ่ไก๋กั๋น เออ แม่อำพร ปันทรส ญาติโยมตางบ้านหนองแหวนเนอะ บ้านหนองแหวน บ้านม่อนหินแก้วเนาะ บ้านม่อนหินแก้ว บ้านหนองแหวน โยมวิมาลา วิมาลา ม่อนหินแก้ว ศรัทธาญาติโยม แม่เขาบ้านหนองแหวนปะกั๋นเน่อแม่เน่อ แล้วก็ศรัทธาญาติโยมตางบ้านวังป๊าวนี่ถ้าจะมาอยู่ก้า บ่ปอไก๋นะ วังป๊าว เอาละ แม่โยมบ้านสันบุญเรือง บ่ได้อู้กั๋นสักกำ เวลาหมดเสียแล้วเน่อ ขอนำรายก๋านจากลาศรัทธาญาติโยมไปโดยเวลาเพียงเท่านี้ ขอความสุขความสวัสดีจงมีแก่ศรัทธาญาติโยมทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง